రంగారెడ్డి జిల్లా చేవేల మండలం దామరగిద్దలో విషాదం చోటు చేసుకుంది. కారు డోర్ లాక్ అయ్యి ఊపిరాడక ఇద్దరు చిన్నారులు మృతి చెందారు. అమ్మమ్మ వాళ్ళ ఇంటి ముందు పార్క్ చేసి ఉన్న కారులోకి చిన్నారులు ఎక్కి ఆడుకుంటుండగా సడన్ గా డోర్ లాక్ అయింది. దీంతో తన్మయశ్రీ, అభినయశ్రీ అనే ఇద్దరు చిన్నారులు ప్రాణాలు కోల్పోయారు. అప్పటి వరకు ఆడుతూ పాడుతూ ఉన్న పిల్లలిద్దరూ కానరాని లోకాలకు వెళ్లడంతో ఆ కుటుంబంలో తీరని విషాదం నెలకొంది. కుటుంబ సభ్యులు చిన్నారిద్దరిని తలుచుకుంటూ ఏడుస్తున్న తీరు ప్రతి ఒక్కరిని కలచివేసింది. రంగారెడ్డి జిల్లా చేవేల మండలం దామరగిద్దలో విషాదం చోటు చేసుకుంది. కారు డోర్ లాక్ అయ్యి ఊపిరాడక ఇద్దరు చిన్నారులు మృతి చెందారు. దీనికి సంబంధించి పూర్తి అప్డేట్స్ మా ప్రతినిధి మహేష్ అందిస్తారు. మహేష్, రంగారెడ్డి జిల్లా చేవేల మండలం దామరగిద్దలో విషాదం చోటు చేసుకుంది. ఇంటి ముందు అమ్మమ్మ ఇంటికి ముందు కారు పార్క్ చేసింది. ఆ కారులో ఆడుకుంటున్న ఇద్దరు చిన్నారులు సడన్ గా డోర్ లాక్ కావడంతో ఊపిరాడకుండా మృతి చెందిన సంఘటన అటు మండల వ్యాప్తంగా కూడా విషాదాన్ని నింపిందని చెప్పాలి. కుటుంబ సభ్యులు పెద్ద ఎత్తున కూడా వారు రోదనలు మిన్నంటాయని చెప్పాలి. ఒకరు 5 సంవత్సరాల పాప అభినేసి, మరొకరు 4 సంవత్సరాల అమ్మాయి ఇద్దరు కూడా ఇంటి ముందర కారు పార్క్ చేసిన కారులో వెళ్లి ఆడుతుండగా సడన్ గా కారు డోర్లు లాకడంతో అది ఇద్దరు కూడా ఊపిరాడక మృతి చెందిన పరిస్థితి కనిపిస్తా ఉంది. వెంటనే హాస్పిటల్ తీసుకెళ్ళినా కానీ అప్పటికే చిన్నారులు మృతి చెందినట్టు కూడా వైద్యులు చెప్పిన పరిస్థితి కనిపిస్తా ఉంది. దీనికి సంబంధించి పోలీసులు ఆ కేసు నమోదు చేసుకొని దర్యాప్తు చేస్తున్న పరిస్థితి కనిపిస్తుంది. మొత్తంగా చూసినట్టు ఇటు అమరగిరిలో మాత్రము విషాద ఛాయలైతే నెలకొన్న పరిస్థితి కనిపిస్తుంది. రైట్ మహేష్.